สิเว้า ก็ยกตัวอย่างอดีตนิทานเอา ปกป้องคุ้มครองคือนกยูงจั่งซี้ เวลาเพิ่นสิออกหากิน เพิ่นก็บินหันหน้าไปทางทิศตะวันออก เข้าใจบ่ล่ะ บินปึ้งขึ้นเทิงกกไม้ใหญ่พุ้น กกยางพุ้น แง้วแง้วอยู่กกยาง ก็นะมัตถุพุทธานัง นะมัตถุโพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา เว้าจั่งซี้ถึงสามจบ แล้วจั่งบินออกไปหากิน ยามมื้อแลงกลับเข้าสู่ที่นอนอีก ก็บินขึ้นไปอีก ก็ไปฮ้องแง้วๆ คือเก่า ก็เว้าอันเก่านี่แหละ แต่ว่าคือว่านั่นแหละ ไปตกใต้แก่อำนาจแห่งกามราคะ ก็เลยถืกบ่วง เขามารัดตีนได้ เขาฝึก เขานั่นละ ถ้าผู้ใดอยากแคล้วคลาดตลอดไปก็สวดซุมื้อเอา ตัวมันปกป้องได้ คุ้มครองได้เบิดมื้ออยู่แหมเนาะ ก็บ่แม่นนกคุ้มแต่งเอง เอ้ย นกยูงแต่งเองเด้ล่ะ จักบ่ล่ะ โมระนี่แปลว่านกยูง จักบ่ล่ะ ปาริตรแปลว่าคุ้มครอง นกยูงผู้ระลึกนึกถึง บทที่ระลึกนอบน้อมถึงพระพุทธเจ้า ถึงความนอบน้อมไปแล้ว ปกป้องคุ้มครองเองแหละ โดยบ่ต้องไปบอกเพิ่นมาคุ้มครองดอก เฮายังบ่ได้ว่าจักเทื่อ โอ้ย พระพุทธพระธรรมพระสงฆ์ปกป้องคุ้มครองผู้ข้าเด้อ เนาะ แม่นบ่ล่ะ เฮาสิไปมีสิทธิ์ใช้เพิ่นบ่ สิไปใช้พระพุทธเจ้ามานั่งเฝ้ากูนี่บ่ เนาะ เห็นบ่แท็กซี่ มึงเคยก็แล้วกันว่า โอ้ย สาธุเด้อ พระพุทธเจ้า พระธรรมพระสงฆ์ปกป้องคุ้มครองผู้ข้าเด้อ ซั่น บ้าเอ้ย แม่นว่าเนาะ มึงไปใช้เพิ่นเฮ็ดหยัง มึงบ่ย้านเพิ่นเมื่อยบ่ แม่นเบิดเด้อ พวกนี้เคยเป็นเบิดเนาะ ปกปักรักษาผู้ข้าเด้อ ว่าเด้ เอา อยากได้องค์ใดอยู่นี่ แบกเอา เอาไปคุ้มครองเจ้าของ นั่นแหละ สำหรับคนที่ว่าบ่มีพระพุทธ บ่มีพระพุทธรูป ก็นึกขึ้นในใจตั๊ว แต่เฮาย่างไปเห็นกกไม้ต้นนั้นต้นนี้ เฮาระลึกถึงพุทธเจ้าองค์นั้นองค์นี้ มันก็ยังเกิดภาพขึ้นมาในใจของเฮาโลด แม่นบ่ล่ะ เฮาสิไหว้หรือบ่ไหว้นั่นก็ขึ้นอยู่กับสถานการณ์ตั๊ว แม่นบ่ล่ะ แต่อยู่ผู้เดียวเฮา บางทีเฮาก็ไหว้ ถ้าอยู่ในคนหลายๆ มีคนเห็น เฮาก็บ่ปาก แต่เฮาก็นึกนอบน้อมในใจเฮาเอง เฮาก็กล่าวคำนะมัตถุพุทธานังนี่เด้ล่ะ นั่นแหละที่ใช้มาตลอดหลายภพหลายชาติ บ่ต่ำกว่า 80 อสงไขยแล้วที่ใช้คำนี้ จักบ่ล่ะ บ่แม่นหากะมาเกิดขึ้นเด้ นกยูง เฮาหากะมาตั้งต้นเอาว่าเป็นปริตรของนกยูง แล้วเฮาก็มารู้ว่าหลวงปู่มั่น เพิ่นให้พวกอันพระสยามเทวาธิราชเอาไปบริกรรม แม่นบ่ ฮู้แค่นี้บ่ ก่อนนกยูงมันสิมาเป็นนกยูงก็เป็นกษัตริย์อยู่เมืองนั้น พาราณสีอันนั้น นกยูงนั่นเอามาจากไส เอามาจากตอนเป็นคนนั่น ตอนเราเป็นคนนั่น เราเอามาจากไสซั่น ก็ไล่ๆๆ ย้อนลงไปแล้ว อู้ ขี้คร้านไล่ไว้เซาตั๊ว มันหลาย มันบ่จบแหม อุ้ย ส่ำสินั่งเบิ่งอดีต รัดข้อมือเดียว เท่าใดล้านชาติแล้ว ใจบ่ล่ะ บ่ได้เว้าเล่นเด้ นั่นแหละ สิไประลึกหามันหายังเป็นสิ่งที่ผ่านมาแล้วล่ะเนาะ นี่บอกที่มา บ่แม่นแค่นี้ กำเนิด พระพุทธเจ้า เพิ่นก็เว้าเรื่องของเพิ่นเด้นั่น เพิ่นบอกตอนเพิ่นเกิด เมื่อเราเสวยชาติเป็นโพธิสัตว์ที่เกิดเป็นนกยูง แม่นบ่ล่ะ ก่อนที่เกิดเป็นนกยูง เพิ่นก็เป็นกษัตริย์สร้างเมืองอยู่นั่น แต่ว่าหลังจากเป็นกษัตริย์สร้างเมืองอยู่หั่นแล้ว เพิ่นก็จั่งมาเกิดเป็นนกยูง มีอายุถึง 7,000 ปีพุ้นเด้ ว่าธรรมดาเด้ บ่ได้น้อยคือเฮาเด้สมัยนั้นเนาะ ก่อนลาวเป็นกษัตริย์อยู่หั่น ลาวเป็นมาแต่ไสซั่น ก่อนเป็นกษัตริย์อยู่หั่น มาแต่ไสอีก ไล่ไปแต่แม่ ไล่ของเพิ่นก็เลยเนาะ แน่ ไล่ไป โอ้ มันสุดเด้ เดี๋ยวว่า เซา มันมีมาแต่เก่าก่อนดั้งเดิมแล้ว นั่นนะ ซั่นแหละ บ่แม่นหากะเกิดขึ้น ที่หลวงพ่อใช้อิหยัง เป็นเครื่องบริกรรม เป็นเครื่องระลึก ก็นะมัตถุพุทธานัง นะมัตถุโพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา นะโมสัพพัญญุตญาณ พุทธัสสัง มังคะลัง โลเก เมตตัญจะ สัพพะโรคาสมิง มานะสัมภาเวเย ปะริมัง พุทโธ กัมมัฏฐัพโพ กัมมัจจุติ สัมพุทโธ ใช้อันนี้ ผู้ใดอยากใช้ก็เอาไปอีกตั๊ว ของบ่ได้ มันเป็นของโลก มันบ่มีลิขสิทธิ์ดอก เขาบ่ปรับดอก เนาะ บ่คือเพลงเด้ บ่แม่นเขาสิมาปรับมาใหม่ดอกเนาะ ธรรมะก็คือกัน มันเป็นของฟรี บ่ได้เป็นของที่ไปเฮ็ดสงวนลิขสิทธิ์ ผู้ใดขายธรรมะผู้นั้นก็กั้นทางมรรคผลนิพพานแห่งตน เฮ็ดหนังสือขาย ลองเบิ่งเถอะนา สิส่ำใดเดี๋ยวนี้ เดี๋ยวก็ถามซอกแซกเข้าไปอีกแล้ว พวกบ่มาฝึกหัดปฏิบัตินี่เนาะ ปฏิบัติเอาเองเนี่ยเถิด อย่ามาถามเอาผลมันหลาย